హాయ్ ఫ్రెండ్స్, దిస్ ఈస్ కరీం. వెల్కమ్ టు అవర్ ఛానల్ KM2477. ఇప్పుడు మీకు మన నెల్లూరులో ఉన్న బ్యూటిఫుల్ ఫామస్ టెంపుల్ అయిన పెంచలకోన టెంపుల్, అక్కడ నుండి 2 కిలోమీటర్ల తర్వాత వాటర్ ఫాల్స్ ఉంటుంది. ఈ మధ్య వర్షాలు పడడం నుంచి ఎక్కువ వాటర్ ఉండడం వల్ల బాగుంటది. ఈ వర్షాకాలంలో కాబట్టి మనకి వాటర్ ఫాల్స్ బాగుంటది. ఎవరైనా చూసేవాళ్ళు ఉంటే ఇప్పుడు బాగుంది, వచ్చి చూడండి.